宗親，早年別逝，𠊎姊弟兩人相依為命。幾年前，阿姊遠嫁他鄉，受到姊丈推薦，在佢个藥店做事。𠊎每日上山採藥來度日，已經清明佳節，賰我自己一人回轉故鄉祭祖。唉，景色還在，人事已非，好不令人憂愁啊！實令人氣餒。無想到人間也有這等个美景，實在還神奇呀！ 風度翩翩少年郎，英姿俊秀潘安樣。 世上少英五峰中，好似仙女從天降。 不由星星 放亂 童。佢兩儕心肝手路亂亂撞。 哎呀，小姐，方才多有冒犯，請你原諒。 無要緊，無要緊，不知兩位公子高姓大名？ 小生姓許，字漢文。 哦，許漢文。小姐，佢就係。 請問兩位小姐，高姓大名？ 𠊎係小青，這係我家小姐，名喊白素貞。 哦，白小姐。 待看我一發！若小姐仰會落水咧？ 果然天有不測个風雲啊！ 青妹，你真是調皮。 小姐，𠊎看這雨啊，一時半刻係毋會停呢。無，𠊎用手摎你遮等，𫣆俚趕遽來去轉。 且慢！不知兩位姑娘愛哪位前往？ 𠊎姊妹愛回轉錢塘。 這下天有風雨，不如將𠊎手中个遮仔分你兜使用。 且慢！倘若𠊎兜用了厥个遮仔，該佢愛如何是好？不好。 𠊎無要緊。 不好。 𠊎無要緊。 好咧。無，就𫣆三儕人共下行，毋就解決咧？許公子，你過來。阿姊你也過來。 如此多謝了。好似妙法，大雨傾盆，雨淋濕透，歸身衣裙，樓梯濕滑，路難行。滿路泥濘企不穩，大步匆匆把路奔，急忙回轉錢塘門。 帶𠊎來去喊船。 如此有勞公子。 喂，船家！ 來咧，來咧！客官愛坐船係無啊？ 正係。 不知愛去哪位啊？ 先送兩位小姐到錢塘門，再送𠊎到清波門，順算錢，𠊎會加兜仔分你。 好，請上船。 小姐，上船咧。 兩位姑娘啊，船放个盡嘛，愛細義兜仔哦。開船囉！客官啊，今晡日个風較大，你兜啊，愛企穩哦！最愛西湖三月天，借風吹散洗衣面，洗衣呀面。順勢修來向船肚，把勢修來，把勢修來向正南面。天時轉好了。 小姐，你看，這大雨過後，西湖又係一番个景致啊！ 請問，你去請問公子家住哪位，也好登門拜謝。 曉得。公子，我家小姐問你家住哪位，也好登門拜謝。 小生家住青浦門外，錢王池畔小橋西。 呀！公子斯文也義氣，謙恭有禮素見喜。 不用一面留一米，天下一笑情意味。 公子，𠊎摎小姐戴在錢塘門外，曹家祠堂附近，記得一定愛來啊！ 哦，原來小姐戴在曹祠附近，小生必定登門拜訪。心間是福音連 音。錢塘門到了！ 哎呀，仰會又落水咧？這遮仔！ 這遮仔小姐拿去，小生改日正取就是。 如此多謝公子。 小姐，下船咧。姑娘轉來，姑娘轉來。 公子，何事？ 該下你兩人講，家住哪位啊？ 𠊎摎小姐戴在錢塘門外，曹家祠堂附近。 哦，曹祠附近，小生必定前去拜訪。 公子，你一定愛來啊！𠊎會去。毋好毋記得啊！𠊎一定會去。 公子，一定愛來，來，來！表哥啊，原來你兜認識啊？ 相逢何必曾相識， 風雨同舟變一家。 開船！ 開船囉！ 已經萬事準備好，就等許公子到來。 錢塘夜遊神仙境，一角風流滂水濱。來此以示造次，內面可有人在？ 係麼儕？ 小青姑娘。 許公子，請進。許公子，待𠊎喊出小姐。小姐，小姐。 許公子在哪位？許公子在哪位？許公子。許公子，請坐。許公子，請食茶。許公子，昨日在西湖，若不是公子借遮喊船，𠊎摎青妹不知如何是好。 小可之事，何足掛齒？ 請問公子府上？ 小生自幼父母早年別逝，阿姊將𠊎收留，好得姊丈推薦，每日在該藥店幫忙，日仔還算過得去啊。 既在藥店做事，仰會在西湖遊尞？ 小姐呀，為是西湖來遊尞，家母去你去掛哨，急趁大雨來落下，結識小姐緣分巧。 望心愛意在心房，望能結成好鴛鴦，垂頭斷尾把線牽。 請問，